హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు జేఆర్ఆర్ రెడ్డి యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ని మొదటిసారి చూస్తున్నట్టయితే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. ఫ్రెండ్స్, ఈరోజు 7 భీమవరం రిచ్ వాటర్కి సంబంధించినటువంటి కన్నెపెట్టల యొక్క సమాచారం మీ ముందుకు తీసుకురావడం జరిగింది. దీనిలో 2 రసంగులు, 3 సేతువాలు, 2 అబ్రాసులుగా బ్రదర్ మనకి చెప్పారు. ఇవన్నీ భీమవరం రిచ్ వాటర్కి సంబంధించిన మంచి క్వాలిటీ గల మంచి బ్లడ్ లైన్కి సంబంధించిన పెటల్గా బ్రదర్ మనకి చెప్పడం జరిగింది. ఇవి 7 కూడా కన్నెపెట్టలుగా బ్రదర్ మనకి చెప్పారు. వీటి ధరల విషయానికి వస్తే ఒక్కొక్క పెట్ట ధర వచ్చేసి 3,500 రూపాయలుగా చెప్పడం జరిగింది. చాలా రీజనబుల్లో చెప్పారు. క్వాలిటీలు మాత్రం బాగున్నాయి ఫ్రెండ్స్, 2 టాప్ క్వాలిటీలు. దీని అడ్రస్ వివరాల్లోకి వెళ్తే ప్రకాశం జిల్లా తాళ్ళూరు మండలం గంగవరం గ్రామంగా బ్రదర్ మనకి చెప్పడం జరిగింది. క్వాలిటీ నచ్చి తీసుకోవాలనుకుంటే బ్రదర్ దగ్గరికి వచ్చి క్వాలిటీ చూసుకొని నచ్చితేనే తీసుకోమని చెప్పారు. వీటికి ఎటువంటి రవాణా సౌకర్యం లేదండి. ఇంట్రెస్ట్ ఉన్న వాళ్ళు బ్రదర్ నెంబర్ టైటిల్ ఇస్తాను, కాల్ చేసి పూర్తి వివరాలు కనుక్కొని తీసుకోగలరు. వీడియో చూసిన ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు. Thank you, friends.